నమస్తే, వెల్కమ్ టు డాక్టర్ విజయరావు కిచెన్. ఈ రోజు కూడా చాలా మంచి టిప్స్ అండి. సౌందర్య టిప్స్, హెల్తీ టిప్స్. అమ్మో ఎన్నున్నాయో చూడండి, చాలా బాగున్నాయి. మరి ముందుగా మీకు హెల్తీ టిప్ చెప్తాను. బెల్లం, నెయ్యి, పసుపు ఇవన్నీ కూడా సమపాళ్లలో తీసుకొని ఒక బాటిల్లో మిక్స్ చేసి పెట్టేసుకుంటే చక్కగా, ఇప్పుడు సీజన్ కదండి, మారినప్పుడల్లా దగ్గులు, జలుబులు ఇవన్నీ కామన్ గా వస్తుంటాయి. అలా వచ్చేప్పుడు ఎన్నో రకాల చిట్కాలు ఉన్నాయండి, అవి ఉపయోగిస్తే కూడా తగ్గుతుంది. కానీ ఇది కూడా చాలా మంచి చిట్కా అండి. త్వరగా తగ్గాలంటే దగ్గు, జలుబులు ఇవన్నీ ఇప్పుడు ఈ మిశ్రమాన్ని, అంటే బెల్లం, పసుపు, నెయ్యి కలిపిన మిశ్రమాన్ని రోజు ఒక టీ స్పూన్ తీసుకున్నారంటే మార్నింగే వెంటనే మీకు జలుబు, దగ్గు ఇవన్నీ కూడా పూర్తి తగ్గే అవకాశం ఉంటుంది. మరి మీరు తప్పకుండా ప్రయత్నించాలి, తప్పకుండా తీసుకోవాలి, ఆరోగ్యంగా ఉండాలి. రెండో టిప్ ఏంటంటే సౌందర్య టిప్ అండి. మరి మీరు చాలా అందంగా కనిపించాలంటే మా ఛానల్ చూసి ఈ సౌందర్య టిప్ ఏంటో తెలుసుకొని మీరు అది కనుక ప్రయోగాలు చేశారనుకోండి, మీరు చాలా అందంగా కనిపిస్తారు. మా ఛానల్ చూడమని మీరు తప్పకుండా చెప్పాలి. అదేంటో చెప్తున్నానండి, సస్పెన్స్ లేదు, ఇప్పుడు చెప్పేస్తున్నాను. పెరుగు ఒక అరకప్పు తీసుకొని దానిలో కాబూలీ చెనా పౌడర్ గుర్తుపెట్టుకోండి. అది కొంచెం పౌడర్ తయారు చేసేసుకొని దానిలో మిక్స్ చేసుకొని పేస్ట్ మాదిరి తయారు చేసి ఆ పేస్ట్ ని ప్యాక్ మాదిరిగా మీరు ఫేస్ కి చక్కగా అప్లై చేసి ఒక హాఫ్ అన్ అవర్ అలా డ్రై అవ్వాలండి. అయిన తర్వాత మీరు చల్లటి నీళ్లతో క్లీన్ చేసేసుకుంటే అమ్మో అసలు గుర్తుపట్టలేనంత అందంగా తయారవుతారు. తప్పకుండా మీరు ట్రై చేయాలి. మళ్ళీ వచ్చే టిప్స్ అంటే చిట్కాలతో నేను మళ్ళీ కలుస్తానండి. అంతవరకు సెలవు. నమస్తే.